রাস্তা বাড়ি আর দুইলে। এ বাবা, হুনো না। মাত আছলো। কিতা মাত? আইলা এদিন দুইজন। ও যেন না গেল তো লাগান আমার দিও কান্দর দারো, আইয়া চুপ দি যাইন না কিতা? দই গেল, তুমারে চুপ দেওয়াত আইছি না, মাত এখান আছলো। কিতা মাত? কও। তুমারে আমরা টেকা 2000 দিমু, ওগুন লইয়া আমরা বাজারো লইয়া যাও, কাপড় আনিয়া দেও। ও সিনার ভাই, তুমরা টেকা কানো পাইলায় বে? টেকা 2000 কানো পাইলায়? এই, তুই কানো পাইছস? কানো পাইতাম কিতা? আমি বাড়িত আমার ভাইরে ফোন মারিয়া কইছি, আমি কাপড় লইতাম, টেকা তো বাদে আনিয়া দিয়া গেছে। ইয়া, গের গের দে। তোর ভাইরে কইছি তুই টেকা আনিয়া দিবার কথা। আমি থাকতে সময় তোর ভাইরে কিতা লইয়া কই দে? হেই, না, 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 তা কইবো না, তুমি তো কাপড় লইয়া দেরায়নি। তে বাজি আছইন, বাজি লইয়া দিবা, বাজি লইয়া দিবা। আমি কিতা লাগি দিতাম? ও, তুমার বাপে কইছইন পুরানা কাপড় ইস্ত্রি দি পিন্দিতাম। ইয়া, আমি সব হুনছি, আমার বাজির দ্বারা ওই কান মন্ত্র দেরা, বেটারে বুদ্ধি দিয়া চাইছলা, বাজারো লইয়া যাইতা গি বেটা, কিন্তু পারছো না, কিন্তু বউত চেষ্টা করছলা দুইজনে। আমি কেন দেখছি, হুনছি, মনে করছইন আমি ঘুমাইছি। আমি ঘুমাইলে আমার চউখ ওগুন মুজি, কিন্তু কান ইখান মুজি না, ইখান খাড়া থাকে। ইখান টাওয়ার লাগান উচ্চা থাকে, কিন্তু সব হুনি। এ রে, টেকা 2000 দিমু, লইয়া যাইবায় কি না অখান কও? এই, তুই টেকা দেখাস কিতা লাগি, হে? আমরা এমন কেমন করস? টেকা নাই নি আমরার গেছে। আমরা টেকা ধরতি বুঝছো নি, টেকা দি বিছনা করি। ওই যে ছয়তলা বিল্ডিং ইখান। আমরা দেখি আইজত নিয়ে। এখন দেখ টেকা 2000 মারস। টেকা 2000 কিতা আমার হুন্দারিন না কিতা? ও তো ইলাম। তুমরা মনে করছো আমি তুমরারে বালুয়া মনে করছো নি, ওলা কিচ্ছু নি। ওন তো উড়ান হুরিলাম। ইখান মনে হয় আজ সোজা করলাম, সোজা মাইয়া দেখি তা করতাই। ইধর একদিন রইছে। ও ভাই হুনো, তুমি ওই তুমার ছয়তলা বিল্ডিং দেখারায়। এই ছয়তলা বিল্ডিং দেখাইবার কুনু গুণ নাই। যদি ইদর চান্দে যদি হাড়ি এখান দিতে পারো না। তুমরা কিতা, আমি তো এখন মাতিলে, ইয়া আল্লাহ, এখন তো কিন্তু বিপদই মাতার মুখেদি। এখন যদি আমি কই, তুমরা ইতা আনা ফিন্দে হাড়ি আছইন, এই কত সুন্দর হাড়ি। ইটা তো সারা তো আপনার বাপর বাড়ি আনবার, তার এখন তো দিবার তো বাগ অইছে, লিলামি ছাড়া। ইয়া আল্লাহ, লিলামি বালা, ইতা খাবো না নি? লিলামি তা মাঝে কিতা ফিন্দইন না নি কিতা? ইতা তো অইলগি সুন্দর। বাগ অইছে না তো দামি হাড়ি এখান দিবার, বালা হাড়ি এখান আনিয়া দিবা। এই লম্বা মাতিস না, না করছি ময়মুন। আর বাতাসা বানু। বাতাসা বানু মারাইও না, বাজারো যাইবা কি না, না অখান কও। আমি মরিয়াও যাইতাম না, নাইট কামানি মরি দিমু লাগে। লিলামি কাপড় আনিয়া দিমু লিয়া, কিন্তু কুচিন বালা কাপড় নিতে পারতাম না, আমি যাইতাম পারতাম না, বাজারো যাইতাম না, কুনু অবস্থায় যাইতাম পারতাম না। তুমি এটা খারাপ পাইলে বাবা, তোমার তো টেকা দেওয়া লাগতো না, টেকা তো আমরা দিমু। ও, তুমি দিলে না, তুমি তো যাওগি গাড়ি গাড়ি যাও, কিন্তু আমি যাইতাম পারতাম না। আর আমার জিও ছাড়া ঘরর বাইরে বারইলে তো উধারে, সে দেখু, গর্দনাত। তে এক কাম করি, দুইগিয়ে মিলিয়া জামাই আর এগু লইলাই। ও, তুমি ঠিক কথা কইছো, তুমার লাখান জামাইর আমরার দরকার নাই। তুমার যতদিন বাড়ি ঘর উড়াইছি, অখন আর তুমার উড়াইতাম না, নয়া যে আইবো, অগুরে দি উড়াইমু। তুমি এক কাম করো, কাপড় চোপড় লও, লইয়া বারইয়া যাও। ইয়া গের গের রে, খাইছে রে, আমার বাড়িত রইতা, আমার বাড়িত খাইতা, আমার মুখর উপরে উঠে আবার ফুকর দিতা। আমি যাইতাম কিনি আমার বাড়ি ফালাইয়া, হে ইঙ্গা হাগাডালি, হাগাডালি, কিন্তু এইবার কামে বাইরে। করতে গিয়ে, তাকে তো কুনু কামো লাগের না। ও, তুমরা যাও, তুমরা যাইতা পারো বাড়ি, কিন্তু আমি যাইতাম না, আমরা কিতা লাগি যাইতাম? আমরারে ইনো গিয়া আনছো, তুমার বাপে গিয়া আনছো আমরারে। এ, বাপে আনলে তো খালি আমি লইয়া খাইয়া, না, বাপে লইয়া খাই দিয়া। আমার কথায় চলতে অইবো। আমি ই বাড়িত থাকতাম, আমার বাপর জাগা, আমার বাপর ঘর, এই বিল্ডিং আমার, গিরিল আমার, ও বাইক আছে, ইখানো আমার। আবার আমার কতই যাইতাম কি? কন্দাসর কন্দাস খানো একটা দিমু শেষ করিলিমু। গাগাডালি, গাগাডালি, জামাই লইতো বলে আরেকগু। বুঝছি, তুমার ইলা ঠিক করে অইতো না। তুমি এক কাম করো, ফুটুর মাঝে যখন বাসন তো আছে, ওগুন আনিয়া সুন্দর করি ধইয়া, উন্দালো নিয়া তো সুন্দর করি যাও ইস্তারর আগে। ইয়া আল্লাহ, ও আল্লাহ, আমারে উঠাইলাও। ও ময়মুন, আমি তুমারে বিয়া করছি না, তুমি আমারে বিয়া করছো? কেনে, তুমি বিয়া করছো? তো আমি বিয়া করছি, অয়। আমি তুমার বউ নি, বউ নি। কেনে বউ অইতা কি, তুমি তো জামাই। জামাই। ইখান যদি বুঝো যদি, তে আমারে কিতা লাগি করা বাসন ইগুন মাইজ্জা আমি নিয়া উন্দালে রইতাম গো, মাইলে না উঠে। তুমি না আমরার কথা হুনো না, কিতা করতাম তে? জামাই লাখান কাম করো আগে। 8-9 জন লাগি লইয়া আমি খাইয়ার, আমি কিলা খাইয়ার তুমার দান্ডে লইয়া। কেনে কিলা খাইতা, কিলা? অন নানি কিতা খাওয়া? এক আল্লাহ ছাড়া কইয়া আর কেউ জানে না, এই দুনিয়ায় কত কষ্ট করি খাইয়ার তুমার দান্ডে লইয়া। দুইজন দুই আর লাগে। ও, আমরা আমার সুখে খাইয়ার তুমার ঘরো, নানি? দূর যা। ও কথা নয় তো, ও গতিকে আমার ভালা লাগে। ও ভাই হুনো, বাথরুমো আমার কাপড় ধোয়া আছে, সুন্দর করিয়া ধুইয়া মেলিয়া দিও। আচ্ছা ওই হুনছাইন, তুমরা দিওটার, ইয়া কজরা আমার লাগি মায়া দয়া আছে নি? ও যে 4-5 বছর থাকি তুমরা লইয়া খাইয়ার, ও 4-5 বছর থাকি আমি তুমরার কাপড় খান ধুইয়া দিয়ার। একটা দিন, একটা দিন আমার একটুকু গেঞ্জি দিছলায় নি ধুইয়া তুমরা? কও চাইন। তুমার কুনু কাম করা লাগতো না, সব কাম আমরা করমু, বাসন ধোয়া, কাপড় ধোয়া, ঘর হুরা, ঘর মুছা, সব তো আমরা করমু। তুমি কিন্তু খালি আইজকু আমরারে বাজারো লইয়া যাও গিয়া। লইয়া যাইবা নি না আমরারে বাজারো? যদি লইয়া যাও, ঘরর সারা কাম আমরা করমু। বুঝছি, দুইজনরে লইয়া মোর বাজারো যাওয়া লাগবো না নি? যদি বাজারো লইয়া যাই, মনে কয় মোর ফিরসালি কাম গেছাইন হরবা। আচ্ছা ঠিক আছে, লইয়া যাইমু, কিন্তু মাত আছে আরেকখান। 2000 অইতো না, দুইজনে মিলিয়া টেকা 5000 বার করি লইয়া যাইমু। আচ্ছা, অইবো। হে, অইবো নি? অইবো। ইয়া আল্লাহ, বড় কষ্ট অইলো কেন কইতে। চলো, আও, ঘরো আও। বড় কষ্ট অইলো তুমার দানোর 5000 কোয়া। ফুয়ার বুয়াইন্তে মাতিত্রা হুনিয়ার কানে, বালা কাপড় নিত্রা গি মানে। কাপড় লইতা মনর সাধে, বাছা কারা অতা কিনতানি বাদে। কইলাম তারারে বাজারো তো গেছো, হননি আমারে বেচো। না অইলে ভাই হুনো, ঘরো আছে দুধর গাই, বেচিয়া কিনো আমার কুনু আপত্তি নাই। উত্তর দেইন হুরুতার মায়, কইন আমার কুন্তা লাগতো নায়। না, ই যে বাট আরম্ভ অইছে। হুরুতার মার যখন লাগতো না, বাকি এরার ও বাজি, জিনিসটা তো এখন উল্টা অইগেছে। উল্টা? ইগুন তো এখন কথা মানতা না ঘরো। কিতা অইছে? এখন তারা মানে চিল্লাই, মানে ইলা লগ ধরা ধরছে না রে, তারা কাপড় লইতা। এখন কাপড় যদি লইয়া দেই না, তারা এরা উঠিয়া কইতো বুলে জামাই আরেগু লই দিতা। নাউজ আস্তাগফিরুল্লাহ, কিতা কস? এখন দুষ তো আমার, হুরুতা মুরুতা নাই। এখন তো আমার তো মনে করো যেতা করা লাগে, আমিও করতে লাগবো। ও বাজি, অগুন তারে লইয়া বাজারো যাই গিয়া, গিয়া আমার তো তুরা তুরি কাপড় লইয়া আই ধর। আনাইলে তো বিষয় লম্বা অই যার, বুঝবায় তো। আচ্ছা, হবা হুন চাই। ইতার পুরনা কাপড়ে ঈদ অয় না নি? মানিত্রা যাবা, আমি তো কইলাম তো, পুরনা কাপড়ে ঈদ অইবো, দইয়া দেও, ইস্ত্রি মারো, ঈদ করো। তোর মারও কাপড় লাগে না। তাইর বেটির পুরনা কাপড়ে অই যায়, তারা নয়া লাগি যায়, হালি নয়া নয়া লাগাইতা। অইছে, তুমি সাদা কালা দিন গেছে, আইছে রঙিন, পুরনা চুঙ্গা বদলি অইছে, tight tight jeans. ও তোর হরুকে আছে, জিন্সও লাগায় মাঝে মাঝে। অখন আর ইতা চিল্লানি বাদ করো, হুনে যদি বাদে আরো উল্টা রিয়াকশন করবা, আমারে আরো কইবা, হালি কাপড় ওটা দইয়া দিয়ে দিতাম। তে ভাই হুন, হবা। বাজারো লইয়া যাইবার ব্যবস্থা করো। ভাই, বাজারো। ও। এবলা অইলো দিনকাল। আর বাজারো বেটিন্তর ভিড়, বেটাইন্তর ভিড়, আর গরম। এক কাম করি। ইতা তো দুষ আমরার। আর হুনস না, হবা, ইফতার করিয়া ধীরে শান্তিতে, তেরাবি বাদে, রাইত যাই, গিয়া কাপড় লইমু, মানুষও থাকবা কম, ধীরে শান্তিতে আরামে কাপড় লইমু, যাইমু। আচ্ছা, ঠিক আছে। ওই এখন কাম নাই। আচ্ছা, ঠিক আছে, সময় চলো, ঘরো চলো। ওই, তেরাবি বাদে না নি? তেরাবি বাদে। আচ্ছা, ও তো ভিড় কম থাকে। ওই না, ওই তো, ওই তো। ইফতারর কিতা বানাইছো? এই, ইফতারর রেডি করো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। আইন, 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 আইন। হবা, 200-250 টেকি হাড়ি দুই তিনখান দেখাও। হবা, তুমার চউখে দেখান ফুটপাত লাগের নি, কইন চাইন? হে, ই কিতা মাত মাতরে ও ভাই? কাস্টমার লাগি কিলা ব্যবহার করা লাগে, অখান তুমি জানো না নি? আমরা কাপড় লইতে আইছি। হবা, ব্যবহার আমার হিকানি লাগতো নায়। কাপড় লইতে আইছে তো কও না, বালা কাপড় দেখাইতাম। 200-300 টেকি শাড়ি আবার কিতা রেবো? ইনো কিতা আমি শাকর দোকান লইয়া বইছি নি? ইয়া মাবুদ, বাজি, হো তো বুঝেন। হে ফেট এক জাগাত, আর হে এক জাগাত। আটি দিয়ে সময় বুঝা তার মতো ফেটু খুলিয়া মারি পড়ি দিব। মাতিস না, ও খবর আছে তো না। ইফতার করলে মানে কই কোনো খাই দিছে বেশি কে। দোকানর মালিক, মাতিস না। এই। ওই বেটা বিয়াদ্দব, ব্যবহার ঠিক করিস। ই বেটা আমরার দোকানর ওনার, মানে মালিক, বুঝছত নি? ভাই রে বা ভাই, মালিক তো আরো দেখছি, ওই ইলা বেআন্দাজ মালিক দেখছি না। ইগুর ফেট ইগু বুঝা যার মনে কয়, ও ডাম্পারো লাগান, ও তো মুটা, ইগে খায় কিতা বেগে। ওই বেটা বেয়াদ্দব, ইনো আমরা কাপড় লওয়াত আইছি, ইনো তার ডাম্পার দিয়ার গাড়ি দি কিতা করতে? আমি তো কই ইনো শাক লওয়াত আইছি। হ্যাঁ, তুই না আমারে বেইজ্জত করাইবে, ইনো যে বাট লাগাইছস। হাড়ি দেখাও, কম দামি। এরে, ইনো কম দামি কাপড় লওয়াত আইছি না, যাইমুগা বারইয়া। দূর যা। ইনো তোর বাপর থাকি কয়টা আনছত নি? দিলে তো আমার বাপর টেকা দিতাম। ইনো জেং দেখাইবার জাগা নাই, বুঝছত নি? চুপচাপ দিমু যেটা ওটা লইবা। ইনো দোকানো আইছি, বিটা বাড়িত গেলে মাত অইবো। ওবা, হুনো, বালা কাপড় দেখাই। ও, 250 টেকা, 250 টেকা। কম দামি। ওবা, হুনো, বালা কাপড় দেখাইতাম কইছো, বালা কাপড় দেখাইমু। আপনারা কুনু বেড়াছেড়া করবা না। লেডিস দুইজন লইয়া উপরে চলো। চাচা, চলউক্কা, বুঝছইন না নি, হে। আও, আও। উপরে বালা কাপড় আছে। এই মাতর লগে আঙ্গুল দেখাই। বদ্দে লক্ষ্মী দোকানদার বেচা, তুমি কথায় কথায় আঙ্গুল দেখাও। আঙ্গুল তুমার আছে, আমরার কিতা আঙ্গুল নাই? আমরার লম্বা আঙ্গুল আছে। আচ্ছা, চাচা, মাথা গরম করিও না, মাথা গরম। সবসময় আঙ্গুল দেখাইতা না। ইগুর বাড়িত বেড়া লাগছে। না, না। চাচা, বেজিও করিও না, বাড়িত বউ, কাস্টমার আমরা, আমরার লগে বালা মাততায়, ব্যবহার বালা করতায়। জি, আপনে কইছলা সুন্দর কাপড়, অউ দেখো লাগাইছইন, আপনার খাটিছে নি কও চাইন? ওরে বা, খাটিছে, খুব সুন্দর লাগে, আমার ফুয়ার বইনতরে খুব সুন্দর লাগে, দারুণ, অসাধারণ, খুব সুন্দর অইছে। আচ্ছা, ঠিক আছে রে বা, অউ যে তারা দুইওগে যে দুগু লাগাইছইন, ই দুইওগুর দাম কত? না বা চাচাজি, টেকা বেশ নায়, দুইওগিয়ে 22 দুগুনা 44 হাজার। 44? ওই। ইয়াল্লা, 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 নলফেরো তো, নলফেরো তো, এমন এক দাম কইছে, আমার বাজির হার্ট অ্যাটাক আইছে। ইয়াল্লা। ও বাজি, তুমার কিতা অইছে? ও বাজি, উঠো। হে, উঙ্গা বাইলে নেউরি। তুমরা ইয়ার কাপড় পাইছ না নি, এ বেটা, উঙ্গা কুলা তালি দরকার, এর থাকি আর কম দামি কিছু নাই নি। বাজি, ইয়াল্লা, মোর বাজি মনে কয় নাই। ও বাজি, বাজি, ও বাজি, ইয়াল্লা, ইয়াল্লা, ও বাজি, তুমি ঠিক আছো নি? বাজি, তুমি ঠিক, ইয়াল্লা, আমার বাজি দান আইছে, হুশ আইছে রে, ইন্না লিল্লাহি। আমি কানো, হবা, আমি কানো? Shopping mall, shopping mall, shopping mall. যা রে ভাই, আমার বাজির হার্ট অ্যাটাক আইছে। আমি কানো? শপিং মল আইছি আমরা, শপিং মল, কাপড় লওয়াত। উঙ্গা বাইলে নেউরি কুনু কানো, তুমরা কাপড় লইবার জাগা পাইছো না নি? ও কানো নেবার বাজিরে হারাইছো। উঙ্গা খালা গাইয়াইন কুনু কানো, তুমরা তাইলে ইয়ার আমি হারাইতাম না। ও বাজি, তুমি ঠিক আছো তো? ইতারা কাপড় লইয়া আমি না করছি, মূল্য লইয়া আইতা না। এর বাদে তুমি উসলা বাড়ি চলে ইয়া, চলো, চলো, শপিং মল আইছো। কত বড় মল আইছো, কুনু টের পাইছো নি? আমার মাথা চিন্তা করে। ঠিক আছে, কিচ্ছু অইতো না। উঠো বাজি, তুমি উঠো রে বা, উঠো। ইয়া আল্লাহ, বাজি স্লিপ অই গেছে, সবটা পিছলে গেছে। আর তো কেন? ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। অত কমজোর করি বেটাইগুলো এনো আইলা কিলা কও চাইন? আপনে যে দাম কইছইন, দুই কাপড়র দাম, অত টেকা যেন কইছইন, ই টেকা দি আমার হউরে দুগু ফুড়ি বিয়া দিতে পারবা। আপনে জাগা দেখিয়া দাম কইলা না, বেজাগা দাম কইয়া দিছইন। আমার জীবনে অত ছিরা মানুষ দেখছি না। তে তুমি কেন আগে কইতায়, আমি কম দামি শাড়ি দোকান দেখাইলাম অনে। যাও, অখন কেন খুলিয়াও, বেটা বাদে আবার হার্ট অ্যাটাক অই যাইবো। যাও, দর্জি যাও। ওবা হুনো চাইন, আপনে কইলা বালা কাপড় দেখাইতাম, তো বালা কাপড় দেখাইলাম, তে আপনে বেহুশ অই গেলা কি কও চাইন? হবা, আপনে এমন বাটে কইলা দাম, আমার নু বাড়িয়া গেছলো গি ফাম, তুমার নাই অখন কুনু কাম, তুমার আছে এক কাম, তুমি যাইবায় গিয়া কাপড়গুন খুলিয়া কম দামি কাপড় দোকান দিবায়। 150 টেকি? না, আরো কম। 100 টেকি? লিলামি যদি থাকে, তো ওটা দেখাও। ইনো আইছো না, ইনো তোমার তো 32,000, 33,000 দি কাপড় লওয়ার। কি জাত মানুষ বাজি? আমার গাঁর কুনু অত দামি কাপড় লইছে না, আমি লইতাম। ওটা আমার বাজির যেন কিডনি দিন ড্যাম অই গেল না। ও দিন ড্যাম যদি অইতো, ইগুন দিল না কে? তুমি দিলায় নি দোকানদার, দোকানদার। বাবা, তোমার তো খোয়া তো দেখাইলাম আমি দামি। মেড়া ছাগলর কারবার করতাই। আমার ফুয়া অলপ থুড়া মাতিলে বেশ খারাপ পাইও না। দূর যা, ও। কম দামি দেখাইও, যাও। কম দামি কাপড় দেখাই, যা। কইয়ার স্যার, আসসালামু আলাইকুম। জি, ওয়ালাইকুম সালাম। দোকানো এমন ছিড়া মানুষ কতগু আইছইন, দামি কম দামি হকল জাত কাপড় দেখাইয়ার, এর বাদেও তারা দামেও না। এগু তো বেহুশ অইয়া মরিয়া আছলো। এখন আমার দ্বারা আর অইতো নায়, আপনে যাইন রে বা থুড়া কষ্ট করি। আচ্ছা, ঠিক আছে, আমি দেখিয়ার, যা তুই যা। আমি ফেটিগু লইয়া মরছি জানে রে। ও চাচাজি, থুড়া সামনে দিয়া যাউক্কা, ওবায় আউক্কা, ওবায় আউক্কা। বুঝি লাইছি আমি আপনারারে। জি, ওবায় দিয়া আউক্কা, ওবায় দিয়া আউক্কা। আউক্কা। সালাম আলাইকুম। ওয়ালাইকুম আসসালাম। কইয়ার আপনার ঘর কুন জাগাত? ও, দারোয়া আছে। আচ্ছা, আমার ঘর দি আপনার জিকানির দরকার নাই, আমার কাপড় দেখাইন। জি, আচ্ছা। আচ্ছা, চাচাজি, অউ যে হাড়ি দুখান, অউ যে যেখান দেখতা পারিতরা, ইখানর দাম অইলো গিয়া 1250 টেকা, আর অখান অইলো গিয়া 1300 টেকা। হবা, থুড়া আগে তুমার সেলম্যানে আমার হার্ট অ্যাটাক করি আমি মরি গেছলাম, আর এখন দেখিয়ার তুমি যে দাম করায়, ই দাম হুনিয়া আমার কিডনি দুগু নাই অইযিতো। কইয়ার আপনারা কিতা ইদর কাপড় লইতা না নি? ও হুনো মাত, লওয়ার লাগি তো আইলাম। আপনারা বুঝবাইতরা, ইদর মার্কেটো আগুন লাগাইল তাকে অলা, নিতা নি? না আর কুনতা নিতা কইন আমারে। আমি বুঝি লাইছি আপনারা কুন জাতর মানুষ, অনুভব করা। বাবা, হুনো। না, আপনে থুড়া দমকা কই। অউ যেটা কাপড় আছে, আপনারা 175 টেকা করি দেইন আর দুখান নেইন। ইটা কেন অত সময় তো আছলো? ও বাবা, বেটাও যে খুশ অইছে। আল্লাহ। ঠিক আছে, চাচা, ঠিক আছে। ও, ওগুন দে বাবা, ওগুন দে, ওগুন দে, ও অইছে। ওই, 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 ইটা তো কেন তো আছলো? ও, মাতরায় নি রে বা চাচা। ও আব্বা, ইটা সুন্দর নায়। অউ নো, কুনখান কাটে তুমার? ইদর সময় কটনের শাড়ি কে পিন্দে আব্বা? চাইলে নানামাতি থাকো, যেখান সুন্দর লাগে। শাড়ি তো ঘরো আছে, পিন্দিলে তো অতা পিন্দিতাম পারমু, অউ দোকানর মাঝে মোবাইল তো মুখ বন্ধ করি যা। হেই, ওলে ওলে আর কলে কলে বুঝছো নি, মাথার উপরে তুলিয়া দিও করে দুই আছাড় দিমু। আর হউ দিন লাগানি ফুতুল ডাট্টো যাও বাত, অউলা বুঝছো নি, অই দিবা দিও জন। কাপড় লইতে আইছো, অখান লইয়া যাও বাড়ি। আমরা যেটা বুঝবার বুঝি লাইছি, আমরা অউ অতা হাড়ি নেওয়া লাগবো, আর ইতা হাড়ি নিতাম পারতাম না। নাই মামু তো খানা মামু বালা, তুন কুনু খাটাইতা খাটা। ওগো, অত বিলে বুঝছো তুমি, তুমি তাইর মূল একটা বেআন্দাজি কাম করি লইছো। কাপড় লওয়াত আইতে সময় 1996 মডেল লগে লইয়া আইছো, তার লাগি লইতে পারতায় না। দুইজন দুখান খাটাও। সাইলেন্ট, খাটাও, খাটাও। ও বা। খাটাও। এ রে। জি চাচা জি। ওই যে মাত মাতিলায়, তুমার দোকান তো তুমি বুঝতায় না, তুমার মাথায় দাম আইতো না। জানে কর তুমার খাটি জানি। কাপড় লইতাম না। ঠিক আছে। ইনা চাচা তুই তো না, চাচা, নিচে যাইন গিয়া বিল পে করে লইয়া যাইন, যাই। যাইন, কাউন্টারো যাইন। কারেন্টর, কারেন্টর যাইন না। কারেন্টর বিল। জি না, কাপড়র বিল। কারেন্টর বিল নাই। যাইন। বাবা, দাও, দাও। যাইন না আপনারা। ইয়াল্লা, ও তো জোরে জোরে আটা, তোর ওখানে আটা, আটা। আচ্ছা, ওই, কালকু কাপড় যেগুন আনছিলাম, ইগুন দেখি দোকানো দেখলাম এক কলে, এখন ঘরো আনিয়া দেখি ইগুন আরক কলে। রাত্রে লাইটর কালারে এত সুন্দর দেখা গেছিল। ও, এখন দেখা যায় অত ঘিন করে, ইতা মনে আমরারে ঠগিলাইছইন। আর দেখছত নি বুড়া বেটার অবস্থা, কিতা অবস্থা লাগাইছিলা দোকানো গিয়া, অলা কুনু মানুষ এত করে নি। আর বেটায় গিয়া 200-250 টেকা হাড়ি তুকাইতরা। এখনকুর জামানাত 200-250 টাকার দামের শাড়ি থাকে নি? আচ্ছা, ওই যা চাইন গিয়া কাপড় ওগুন আনি, কতবার দেখছি তো, এর বাদেও আবার দেখি চাইন। আচ্ছা। দেখলায় নি, কাপড় আর কাপড় ওগুন বেটা ঠগিল, কত সুন্দর কাপড় দেখাইলো, দেখাইয়া দিল।